މޯލްޑިވްސް 2024، އެސޯސިއޭޓް ސްޕޮންސަރ ފަތަހަ، ސީ ޓްރާންސްޕޯޓް ޕާޓްނަރ އެމްޓީސީސީ، ޓްރެވަލް ޕާޓްނަރ މޯލްޑިވިއަން. މަޖިލިސް 2024، މަޑަވެލި ދާއިރާ. މި ދާއިރާއަށް ވާދަކުރައްވާ ކެންޑިޑޭޓުންނަކީ، ކެންޑިޑޭޓް ނަމްބަރު 1، މުޙައްމަދު ޝަމީޒް، ގާފް ނަޒުލް، ކާފް މާލެ. ކެންޑިޑޭޓް ނަމްބަރު 2، އަޙްމަދު މުޙައްމަދު ވަޙީދު، ހިޔާ، ގާފް ދާލް މަޑަވެލި. ކެންޑިޑޭޓް ނަމްބަރު 3، އިބްރާހިމް ނާފިޒް، އަތަމާގެ، ގާފް ދާލް ނަޑެއްލާ. ކެންޑިޑޭޓް ނަމްބަރު 4، އަޙްމަދު އުސެއިދު ޙަސަން، ގޮފި، ކާފް ހުރާ. މަޖިލިސް 2024 މަޑަވެލި ދާއިރާގެ ބަހުސް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނާ އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންވެސް މަރުޙަބާ ދަންނަވަން. ޕަބްލިކް ސަރވިސް މީޑިއާ، ޕީއެސްއެމްގެ ފަރާތުން މިފަދަ ބަހުސެއް އިންތިޒާމްކޮށްގެން ކުރިއަށް ގެންދިއުމުގެ މަޤްޞަދަކީ، ރައްޔިތުންގެ މަޖިލީހަށް ރައްޔިތުން ތަމްސީލް ކުރުމަށް ކުރިމަތިލައްވާ މަންދޫބުންގެ ތަޞައްވަރާ ސިޔާސަތަކާ އަދި އެ މަންދޫބުންނަކީ ކޮބާކަން ރައްޔިތުންނަށް ހާމަކޮށްދިނުން. އަދި އެހެންމެ މަންދޫބުންނަށް ވެސް އެބޭފުޅުން ގެންގުޅުއްވާ ސިޔާސަތަކާ ތަޞައްވުރުތައް ރައްޔިތުންނަށް ހާމަކޮށްދިނުމާއެކު، އެ ކެންޑިޑޭޓަކު އިޚްތިޔާރު ކުރަންވީ ސަބަބު ރައްޔިތުންނަށް ވިދާޅުވެދިނުމުގެ ފުރުޞަތު ފަހިކޮށްދިނުމަކީ ވެސް މި ބަހުސްގެ މަޤްޞަދުތަކުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. އަދި ބަހުސް ކުރިއަށް ދާނެ ގޮތް އަޅުގަނޑު ދަންނަވާލާނަން. މި ބަހުސް ކުރިއަށް ދާނީ ޖުމްލަ ދެ ބުރަކަށް ބަހާލައިގެން. އެގޮތުން ފުރަތަމަ ބުރުގަ ތަޢާރަފްވެވަޑައިގަތުމުގެ ފުރުޞަތެއްގެ އިތުރުން ތިން ސުވާލެއް އަޅުގަނޑުމެން ދަންނަވާލާނަން. ކޮންމެ ފުރުޞަތެއްގައި ތިބޭފުޅުންނަށް ވާހަކަފުޅު ދައްކަވަން 1 މިނިޓުގެ ވަގުތުކޮޅެއް ލިބިވަޑައިގަންނަވާނެ. ދެވަނަ ބުރުގައި އަޅުގަނޑު ދަންނަވާލާނީ ތިން ސުވާލެއް. މިއިން ކޮންމެ ސުވާލަކަށް ޖަވާބު ދެއްވަން ވެސް 1 މިނިޓުގެ ވަގުތުކޮޅެއް ލިބިވަޑައިގަންނަވާނެ. ބަހުސް ނިންމާލުމުގެ ގޮތުން ފަހުބަސް ވިދާޅުވުމުގެ ފުރުޞަތު ކޮންމެ ކެންޑިޑޭޓަކަށް ވެސް އަރުވާނަން. މި ފުރުޞަތުގަ ކޮންމެ ބޭފުޅަކަށް ވެސް ދޮޅު މިނިޓުގެ ވަގުތުކޮޅެއް ލިބިވަޑައިގަންނަވާނެ. ވަގުތު ހިނގަމުންދާ ގޮތް ތިބޭފުޅުންގެ ކުރިފުޅުމަތިން ފެނިވަޑައިގަންނަވާ ސްކްރީނުން ފެނިވަޑައިގަންނަވާނެ. ވަގުތު ހަމަވާން 10 ސިކުންތަށް ވުމުން ސްކްރީންގެ ނަންބަރުތަކުގެ ކުލަ ރަތްކުލަޔަށް ބަދަލުވާނެ. އަދި ވަގުތު ހަމަވުމުން މައިކުގެ އަޑު ކަނޑާލެވޭނެ. އެންމެ ފުރަތަމަ ތަޢާރަފްވެވަޑައިގަތުމުގެ ފުރުޞަތު ކޮންމެ ކެންޑިޑޭޓަކަށް ވެސް އަރުވާނަން. ތަޢާރަފްވެވަޑައިގަތުމަށް ކޮންމެ ބޭފުޅަކަށް ވެސް ލިބިވަޑައިގަންނަވާނެ ކުރީގަވެސް މި އިޝާރާތްކޮށްލި ފަދައިން 1 މިނިޓުގެ ވަގުތުކޮޅެއް. ތަޢާރަފްވެވަޑައިގަތުމުގެ ފުރުޞަތު އަރުވަމުން ގެންދާނީ އިލެކްޝަންސް ކޮމިޝަނުން ތިޔަބޭފުޅުންގެ ކެންޑިޑޭޓް ނަންބަރު ތަރުތީބު ކުރައްވާފަ ގޮތަށް އެ ތަރުތީބު. ތިޔަ ކެންޑިޑޭޓުގެ ކުރު ތަޢާރަފަކީ ކޮބާތޯ؟ އަދި ތިޔަ ދާއިރާއަށް ވާދަކުރައްވާ ހުރިހާ ކެންޑިޑޭޓުންގެ ތެރެއިން ތިޔަ ކެންޑިޑޭޓް އިންތިހާބު ކުރަންވީ ކީއްވެގެންތޯ؟ މި ބަހުސް އަޅުގަނޑުމެން ހުރިހާ ކެންޑިޑޭޓުން ވެސް ދައުވަތު ފޮނުވާފާނެ. އެހެންނަމަވެސް، ކެންޑިޑޭޓް ނަމްބަރު 1 މި ބަހުސްގަ ބައިވެރިވަޑައި ނުގަންނަވާތީ އަޅުގަނޑު ފުރަތަމަ ފުރުޞަތު މި އަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 2ކަށް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على خاتم الأنبياء والمرسلين نبينا محمد وعلى آله وصحبه أجمعين. މަޑަވެލި، ހޯނޑެއްދޫ އަދި ނަޑައްލާ ހިމެނޭ މަޑަވެލި ދާއިރާގެ ލޮބުވެތި ރައްޔިތުން. އަޅުގަނޑު ތައުލީމު ހާސިލުކުރީ މަޑަވެލި ސްކޫލުންނާއި، ގާފްދާލު އަތޮޅު ތައުލީމީ މަރުކަޒުންނާއި، މެލޭޝިޔާގެ ކުއަލަލަމްޕޫރުންނާ ޖަރުމަނު ވިލާތުން. މާސްޓާސް އިން ޕްރޮޖެކްޓް މެނޭޖްމަންޓް ހާސިލްކޮށްފަ އަޅުގަނޑު ވާނެ. އަޅުގަނޑަކީ ދިވެހި ސަރުކާރު ޚިދުމަތުގައި ޝަރަފްވެރިކަމާއެކު ދިވެހި ސިފައިންގެ ވަޒީފާ އަދާކުރިން. ރައީސް ޔާމީނުގެ އަރިހުގަ ކުރެވުނު ސިޔާސީ މަސައްކަތުގަ ޕީޕީއެމް ސެނެޓް މެމްބަރުކަން ކޮށްފަ ވާނެ. ޕީޕީއެމް ހެންވޭރު ދެކުނު ދާއިރާގެ އިންތިޚާބީ ރައީސްކަން ކޮށްފަ ވާނެ. ރައީސް ޔާމީނުގެ ފޮޓޯފުޅު ވިއްކާ ކުރެއްވި ދިވެހިންގެ ރާއްޖެ ކެމްޕޭނުގެ އިސްސަފުގަ މަސައްކަތް ކޮށްފަ ވާނެ. އަޅުގަނޑަކީ މިއަދާ ހަމަޔަށް ނަފްސު ވިއްކާނުލާ ހުރި ކެންޑިޑޭޓް. އަޅުގަނޑަކީ އަޅުގަނޑުގެ ވޯޓު ދާއިރާއަށް ލެވޭ ދާއިރާގެ ކެންޑިޑޭޓް. އަޅުގަނޑަކީ އަޙްމަދު މުޙައްމަދު ވަޙީދު. އަޅުގަނޑަށް ވޯޓު ދެއްވާ. ޝުކުރިއްޔާ. ދެން ފުރުޞަތު މިއަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 3ކަށް. بسم الله الرحمن الرحيم. اللهم صل وسلم على نبينا محمد وآله وصحبه وسلم. އަޅުގަނޑަކީ އިބްރާހިމް ނާފިޒް، ގާފްދާލް ނަޑައްލާ އަތަމާގެ. އަޅުގަނޑަކީ 2004 ވަނަ އަހަރުން ފެށިގެން ދާއިރާގެ ވަރަށް ގިނަ ގުނަ މަސައްކަތްތަކެއް ސިޔާސީ ގޮތުންނާއި، އެހެން މި އެކި ގޮތްގޮތުން، އިޖުތިމާޢީ ގޮތުންނާ އެކި ގޮތްގޮތުން ކުރަމުން އަންނަ މީހަކީ. އަޅުގަނޑު ތައުލީމް ހާސިލްކޮށްފަވަނީ ގާފްދާލް ނަޑައްލާ މަކްތަބުން، އެއީ އޭރުގެ ސްކޫލް. މިއަދާ ހަމަޔަށް އަޅުގަނޑަކީ ދާއިރާގެ ރައްޔިތުންނަށް، ދާއިރާ ރައްޔިތުންނަށް ބޭނުންވާ ހުރިހާ ސިޔާސީ އެހީތެރިކަމެއް އެކި ގޮތްގޮތުން ފޯރުކޮށްދިނުމަށްޓަކާ ކެނޑި ނޭޅި، ދުރާއި ގާތުން އެކި އެކި ގޮތްގޮތުން މަސައްކަތް ކުރަމުން އަންނަ ކެންޑިޑޭޓެއް. އެހެންވީމަ، އެހެންވީމަ އަޅުގަނޑަށް ދާއިރާ މި ވާދަ ކުރެވި. އެހެން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ދެން ފުރުސަތު މިއެރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 4ކަށް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وبعد. އެންމެހާ ޙާޟިރީން، السلام عليكم ورحمة الله وبركاته. އަޅުގަނޑަކީ ގާފްދާލު މަޑަވެއްޔަށް ނިސްބަތްވާ ފާތިމަތު ޢަލިއްޔާ، ގާފްދާލު ހޯނޑެއްދޫއަށް ނިސްބަތްވާ ޙަސަން އިބްރާހިމްގެ ދަރި، އަޙްމަދު ސައީދު ޙަސަން. އަޅުގަނޑު އުފަންވީ ގާފްދާލު މަޑަވެއްޔަށް. ތަޢުލީމް ޙާޞިލް ކުރަން ފެށީވެސް ގާފްދާލު މަޑަވެލި ސްކޫލުން. އެއަށްފަހު މާލެއަށް ހިޖުރަކޮށް، މާލޭގެ ސްކޫލްތަކުން އަޅުގަނޑު ތަޢުލީމް ޙާޞިލް ކުރަން ފެށުނީ އެންމެ ފުރަތަމަ ކީރިތި ޤުރުއާނުގެ ދާއިރާއިން. އެގޮތުން ޤުރުއާން ޓީޗިން ފުރިހަމަ ކުރިން. އެއަށްފަހުގަ ދިވެހިރާއްޖޭގެ އިސްލާމިކް ޔުނިވަރސިޓީން ބެޗްލާސް އޮފް ޝަރީޢާ އެންޑް ލޯ ފުރިހަމަ ކުރިން. އެއަށްފަހުގަ ހަމަ އެ ޔުނިވަރސިޓީން Masters of Islamic Judicial Science and Sharia Policy ޙާޞިލް ކުރިން. ވޭތުވެދިޔަ ތަނުގަ ތަޢުލީމަށް ފަހުގަ ޚިދުމަތް ކުރެވިފަ ވަނީ ޣިޔާސުއްދީން ސްކޫލުގެ ޤުރުއާން މުދައްރިސް ގޮތުގަ މަސައްކަތް ކުރިން. އެއަށް ފަހުގަ އެންމެ ފަހުން ވަޒީފާ އަދާކުރީ އެންޓި ކޮރަޕްޝަން ކޮމިޝަނުގެ އެސިސްޓެންޓް އިންވެސްޓިގޭޝަން އޮފިސަރެއްގެ ގޮތުގަ. މި ދާއިރާއިން އަޅުގަނޑު ހޮވަންވީ ސަބަބަކީ، އަޅުގަނޑަކީ ހަމައެކަނި މި ދާއިރާ ކުރިމަތިލާފައިވާ ހަތަރު ކެންޑިޑޭޓުގެ ތެރެއިން ހަމައެކަނި ޤާނޫނީ ދާއިރާއިން ކިޔަވާފަ ހުރި ފަރާތް ކަމުގަ ވާތީ. އެހެންވީމަ އަޅުގަނޑު ކެންޑިޑޭޓް ނަމްބަރަކީ 4. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ތަޢާރަފަށްފަހު ފުރަތަމަ ބުރުގެ ސުވާލުތަކާ އެކުގަ އަޅުގަނޑު ކުޑަކުޑަ އިރުކޮޅެއްގެ ތެރޭ ބައްދަލުކޮށްލާނަން. މަޖިލީސް 2024 މަޑަވެލި ދާއިރާގެ ބަހުސް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށާ އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. އަދި މިހާ ހިސާބުން ފުރަތަމަ ބުރުގެ ސުވާލުތަކާ އެކު އަޅުގަނޑު ކުރިއަށް ދާނަން. މި ބުރުގަ އަޅުގަނޑު ތިން ސުވާލެއް ދަންނަވާލާނަން. ކޮންމެ ސުވާލެއް ވެސް އަޅުގަނޑު ދަންނަވާލާނީ އެއްފަހަރު، ސުވާލު ތަކުރާރެއް ނުކުރާނަން. އެއަށްފަހު ކޮންމެ ބޭފުޅަކަށް ވެސް ޖަވާބު ދެއްވަން 1 މިނެޓްގެ ވަގުތުކޮޅެއް އަރުވާނަން. ފުރަތަމަ ސުވާލު ދަންނަވާލާނަން. މަޖިލީހުގެ މަސައްކަތުގަ މި ދާއިރާގެ މަސްލަހަތު އިސްކުރައްވާ އުފެއްދުންތެރި ނަތީޖާއެއް ނެރުއްވަން އެހެން ކެންޑިޑޭޓުންނާ ތިޔަ ކެންޑިޑޭޓާ ހުރި ތަފާތަކީ ކޮބާތޯ؟ ފުރަތަމަ ފުރުސަތު މި އަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 3ކަށް. ކެންޑިޑޭޓް ނަމްބަރު 3. ބޮޑަށް ޝުކުރިއްޔާ. މި އަޅުގަނޑު ދާއިރާގެ މި މަސްލަހަތު އިސްކުރައްވާ މިހާތަނަށް ވެސް މިހާރު މަސައްކަތް ކުރަމުން މި ގެންދަވަނީ ވެސް ދާއިރާގެ ތިން ރަށުގެ މަޑަވެލި، ހޯނޑެއްދޫ، ނަޑެއްލާގެ ރައްޔިތުން ހިމެނޭހެން އެ ހުރިހާ ރަށެއްގެ މީހުން ވެސް ހަމަހަމަ އުސޫލަކުން މީހުންނަށް ދާއިރާގެ ލިބެންޖެހޭ ހުރިހާ ކަމެއް އެއް ހަމައެއްގެ މަތިން ލިބޭނެ އުސޫލުން މިހާރު ވެސް އަޅުގަނޑު މަސައްކަތް ކުރަމުން މި ގެންދަވަނީ. މި ގާނޫނު ހަދާ މަޖިލީހުގެ ތެރެއިން ދާއިރާއަށް ފަހިވާ ގޮތަށް ކުރަންޖެހޭ ކޮންމެ ކަމެއް ވެސް އަޅުގަނޑު ކެރިގެން ވަރަށް ސާބިތުކަމާއެކީގަ ކުރާނަން. މިއަދާ ހަމަޔަށް ވެސް އަޅުގަނޑު މި އަންނަނީ މަޑަވެލި ދާއިރާ، މަޑަވެލި، ހޯނޑެއްދޫ، ނަޑެއްލާގެ އާއްމު ރައްޔިތުންނަށް ކޮށްދޭންޖެހޭ ކޮންމެ ކަމެއް ދުރާއި ގާތުން އެކި ގޮތްގޮތުން ވަރަށް ފަހިކޮށް މަސައްކަތް ކުރަމުން އަޅުގަނޑު މި އަންނަނީ މިއަދާ ހަމަޔަށް ވެސް. އިންޝާﷲ އަޅުގަނޑު މި އުއްމީދަކީ މި ފުރުސަތު ލިބި އަޅުގަނޑަށް މިއަށްވުރެ ފުރިހަމަކޮށް. ވަގުތު ހަމަވެއްޖެ. ޝުކުރިއްޔާ. ދެން ފުރުސަތު މިއަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 4ކަށް. އާދެ. އަޅުގަނޑަކީ ހަމައެކަނި މިތަނުގަ ހުރި އަމިއްލަ ކެންޑިޑޭޓް ހަގީގަތުގަ. އަޅުގަނޑު ހިމާޔަތްކުރަންޖެހޭ އެއްވެސް ފަރާތެއްގެ އެއްވެސް މަސްލަހަތެއް ނޯންނާނެ. އެހެންވީމަ، އެ ތަފާތާ އެއްކޮށް މަސްލަހަތު ކުރި އެރުވޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ އަޅުގަނޑަށް. ފުރަތަމަ ކަމަކީ މި މަޖިލީހަކީ މި މަޖިލީހުގެ ނަން އޮތްކަމުގަ ވިޔަސް މީ ޤާނޫނު ހަދާ ތަނެއް. ޤާނޫނު ހަދާ ތަނެއްގަ ޤާނޫނީ ދާއިރާގެ ބެކްގްރައުންޑެއް ނެތި ކިހިނެއްތޯ ޤާނޫނު ހަދަނީ؟ މިސާލަކަށް މިހާރު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ދާދި މިދާކަށް ދުވަހު ވެސް ގާނޫނީ ބޮޑު ބަލެއްގެ ތެރެއިން 7 އަހަރުވީ މަރެއްގެ އިންސާފު ނުލިބި ދެމިގެން ދިޔަތަން. މިހެން މި ދިމާވެގެން މި އުޅޭ މައްސަލަޔަކީ މިއީ ގާނޫނު ހަދަން ޖެހޭ ފަރާތްތަކުން ނޫން އެހެން ފަރާތްތަކުން ގާނޫނު ހެދުމުގެ ސަބަބުން އެ އަންނަ ލޫޕް ހޯލް. އެހެން އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ރައްޔިތުންގެ މަސްލަހަތު ވެސް މުޅި ގައުމުގެ މަސްލަހަތު ވެސް ހިމާޔަތް ކުރެވޭނީ ގާނޫނު ހަދާ މަޖިލީހަށް ގާނޫނުގެ ދާއިރާއިން ކިޔަވައިގެން ތިބޭ މީހުން އެތަނަށް ހޮވައިގެން ކަމަށް ވާތީ. އަޅުގަނޑު ކެންޑިޑޭޓް ނަމްބަރަކީ ކެންޑިޑޭޓް ނަމްބަރު 4. އަޅުގަނޑަށް ވޯޓު ދެއްވާ. އަޅުގަނޑު ދާއިރާގެ މަސްލަހަތު އިސްކުރާނީ ހުރިހާ ރައްޔިތުންގެ ވެސް ބަހާ، ހުރިހާ ރައްޔިތުންގެ ވެސް ޚިޔާލު ހޯދައިގެން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ދެން ފުރުސަތު މިއަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 2ކަށް. މަޑަވެލި ދާއިރާ އެދެނީ ބަދަލަކަށް. ތައުލީމާ ތަމައްދުންގެ ރޮނގުން ކުރިއަރާނެ ބަދަލަކަށް. އަމިއްލަ މަންފާޔަށްވުރެ ދާއިރާގެ މަސްލަހަތު އިސްކުރާނެ ބަދަލަކަށް. އިނގޭތޯ؟ ތައުލީމީ ގާބިލު ޒުވާނުންނަށް ފަހި ފުރުސަތު ހޯދަދޭނެ ބަދަލަކަށް. އަޅުގަނޑު އަހުމަދު މުހައްމަދު ވަހީދު މަޖިލީހަށް ކުރިމަތި މިލީ ހަމަހަމަކަމާ އިންސާފުވެރިކަމާއެކު ތައުލީމީ ޖީލެއް ބާރުވެރި ކުރުވާ މަޑަވެއްޔަކީ، މަޑަވެލި، ހޯނޑެއްދޫ އަދި ނަޑެއްލާޔަކީ އިލްމާ ހިލްމުގެ އެންމެ މަތީ ކުރިބޯއްޓާ ހަމަޔަށް ދެވޭނެ ރައްޔިތެއް އެކުލެވޭ ދާއިރާޔަކަށް ހެދުމުގެ މަތިވެރި އަޒުމުގަ. މަޑަވެއްޔަށް ބޭނުންވާ، މަޑަވެލި، ހޯނޑެއްދޫ، ނަޑެއްލާޔަށް ބޭނުންވޭ ވަޒީފާގެ ފުރުސަތުތައް. މަޑަވެލި ހޯނޑެއްދޫގެ އަޑު މަޖިލީހުގަ އިއްވަން ޖެހޭ. މަޑަވެލި، ހޯނޑެއްދޫ އަދި ނަޑައްލާގެ އަޑު މަޖިލީހުގަ އިއްވަން ޖެހޭ. އަޅުގަނޑަށް މި ފުރުސަތު ލިބިއްޖެނަމަ، އަޅުގަނޑު ހަމަހަމަކަމާއެކު އެކަން ކުރާނަން. އަޅުގަނޑަކީ ތިބޭފުޅުންގެ ކެނޑިޑޭޓް އަޙްމަދު މުޙައްމަދު ވަޙީދު، ކެނޑިޑޭޓް ނަމްބަރު 2. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ދެވަނަ ސުވާލު ދަންނަވާލާނަން. މި ދާއިރާގެ ކުރިއެރުމަށް ކުރަންޖެހިފައިވާ މަސައްކަތްތަކުގެ ތެރެއިން މަޖިލީހުގެ ދާއިރާގެ ތެރެއިން ކުރަންހުރި ނުވަތަ ކުރައްވަން ގަސްތުކުރައްވާ މަސައްކަތްތަކަކީ ކޮބާތޯ؟ މިފަހަރު ފުރަތަމަ ފުރުސަތު ލިބިވަޑައިގަންނަވަނީ ކެނޑިޑޭޓް ނަމްބަރު 4އަކަށް. ޝުކުރިއްޔާ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ތިން ރަށުގަ ވެސް އެބަހުރި ކުރިއަރުވަން ޖެހޭ ކިތަންމެ ކަމެއް. ފުރަތަމަ ކަމަކީ ދީނީ ގޮތުން ވެސް ކުރިއަރުވަން ޖެހޭ ކަންތައްތަކެއް އެބަހުރި، އިޖުތިމާޢީ ގޮތުން ކުރިއަރުވަން ޖެހޭ ކަންތައްތަކެއް އެބަހުރި، އިޤްތިޞާދީ ގޮތުން ކުރިއަރުވަން ޖެހޭ ކަންތައްތަކެއް އެބަހުރި. މިކަންތައްތައް ކުރުމަށްޓަކާ ސަރުކާރުގެ ތެރެއިން އަޅުގަނޑަށް މަސައްކަތް ކުރެވިދާނެ. އޭގެ ހެއްކަކީ، އޭގެ އަޅުގަނޑު ގަބޫލުކުރާ ހަމަޔަކީ، އަޅުގަނޑު އަމިއްލަ ގޮތުން މިތަނުގަ ވާދަކުރުމަކީ އެއްގޮތަކަށް ވެސް ސަރުކާރާ އަޅުގަނޑު ދެކޮޅުވުމެއް ނޫން. އަޅުގަނޑު ދެކޮޅުވުމެއް ނޫން. އެއީކީއެއް ސަރުކާރުގެ ތެރެއިން ކުރެވެން ހުރި ކަންތައްތަކަށް އެއްބާރުލުން ދީ، މަޖިލީހުގެ މައިގަނޑު މަސައްކަތެއް ގޮތުގަ މިއޮންނަނީ ޤާނޫނު ހެދުން. އެހެންވީމަ، ސަރުކާރުގެ ސިޔާސަތަށް ތަންފީޒު ކުރުމަށްޓަކާ ހަދަންޖެހޭ ޤާނޫނު ހެދޭނީ އަޅުގަނޑަކަށް ނޫންތޯ؟ އެހެންވީމަ، އެގޮތުގެ މަތިން އަޅުގަނޑު މަސައްކަތް ކުރާނީ ދާއިރާގެ ތިބި ރައްޔިތުންގެ ޚިޔާލާ މަޝްވަރާ ހޯދައިގެން. މިހާރުވެސް އަޅުގަނޑު ގަބޫލުކުރެވޭ ގޮތުގަ ދާއިރާގެ ފަންނީ ކިތަންމެ ކިތަންމެ ކުދިންނެއް އެބަ ތިބި. ޒުވާނުންނަށް ބެލިކަމުގަ ވިޔަސް، އަދި ކުރިއަށް އޮތްތަނުގަ މިހާރު ކިޔަވަމުންދާ ކުދިންނަށް ބެލިކަމުގަ ވިޔަސް، މި ކުދިންނަށް ފަހި ފުރުސަތުތަކެއް ހޯދާ ދެވޭނީ މި ކުދިންނާ އެއްހަމައެއްގަ އުޅެވޭ ކެނޑިޑޭޓަކަށް. އެ ކެނޑިޑޭޓަކީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑު ކެނޑިޑޭޓް ނަމްބަރު 4. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ދެން ފުރުސަތު މިއަރުވަނީ ކެނޑިޑޭޓް ނަމްބަރު 2އަކަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ކޮންމެ 5 އަހަރަކުން އެއްފަހަރު ރައްޔިތުން ރައްޔިތުންގެ ވެރިޔަކު ހޮވަނީ ރައްޔިތުންގެ ހުރި މައްސަލަތަކަށް ހައްލު ހޯދަދިނުމަށް. ހަމަ އެއާ ވިދިގެން ރައްޔިތުން ރައްޔިތުންގެ މަންދޫބަކު މަޖިލީހަށް ފޮނުވަނީ ދާއިރާގަ ހުރި މައްސަލަތަކަށް އެޑްވޮކޭޓުކޮށް، ވަކާލާތުކޮށް ހައްލު ހޯދަދިނުމުގެ މަތިވެރި މަޤްޞަދުގަ. މަޑަވެލި ދާއިރާޔަކީ މައްސަލަތައް އިންތިހާޔަށް އޮތް ދާއިރާ އިނގޭތޯ. ޚާއްޞަކޮށް ގެދޮރުވެރިކަމުގެ ދަތިކަން އެބޮތް. ލަފާފުރުމުގެ ދަތިކަން ބައެއް ރަށްރަށުގަ އެބަހުރި. ބިމުގެ ދަތިކަން އިންތިހާޔަށް ޚާއްޞަކޮށް މަޑަވެލީގެ އެބަހުރި. އަޅުގަނޑު ހިމެނޭ މަޖިލީހެއްގަ އަޅުގަނޑު ގެދޮރުވެރިކަން މަޑަވެލި ދާއިރާގެ ރައްޔިތުންނަށް ލާޒިމް ކުރާނެ އިނގޭތޯ. އަޅުމެން ދޭ ކޮންމެ ޚިދުމަތަކީ ވެރިކަން ކުރާ ރަށް މާލެއާ އެއްފެންވަރެއްގަ ވަށާ ޖެހޭ ގޮތަށް އަތޮޅުތެރެއަށް ދެވޭ ޚިދުމަތަކަށް އަޅުގަނޑު ހަދާނަން. އަޅުގަނޑު ކެނޑިޑޭޓް ނަމްބަރަކީ 2. އަޅުގަނޑަކީ ތިބޭފުޅުންގެ ކެނޑިޑޭޓް އަޙްމަދު މުޙައްމަދު ވަޙީދު ވައްޑެ. އަޅުގަނޑަށް ވޯޓު ދެއްވާ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ދެން ފުރުސަތު މިއަރުވަނީ ކެނޑިޑޭޓް ނަމްބަރު 3އަކަށް. އާދެ، އަޅުގަނޑު ދާއިރާގަ ވަރަށް ބައިވަރު އިޖުތިމާޢީ މައްސަލަތައް އެބަހުރި. އަދި އެހެންމެ ދެންމެ ވައްޑެ ވިދާޅުވިހެން މަޑަވެލި ދާއިރާގަ މަޑަވެއްޔަކީ ބިމުގެ ދަތިކަމާ ދިރިއުޅުމުގެ ދަތިކަން އާދަޔާ ހިލާފަށް ބޮޑަށް ދިމާވެފައި ރަށެއް މަޑަވެއްޔަކީ ހާއްސަކޮށް. އެމަ އަޅުގަނޑަށް މި ފުރުސަތު ލިބިއްޖެނަމަ، މަޖިލީހުގެ އެތެރެއިންނާ ބޭރުން، ހާއްސަކޮށް މަޖިލީހުގެ ތެރެއިން، މަޖިލިސް މެމްބަރަކަށް ލިބިދޭ ބާރުގެ ތެރެއިން އެ މަސައްކަތް ކުރާނަން އެންމެ މަތީ ދަރަޖައެއްގަ މަޑަވެއްޔަށް ހާއްސަކޮށް މަޑަވެލީގެ ބިމުގެ ދަތިކަމާ، މަޑަވެލީގެ ދިރިއުޅުމުގެ ހާލަތު ބަދަލު ކުރުމަށްޓަކާ. އަދި އެހެންމެ ބާކީ ހޯނޑެއްދޫގަވެސް އަދި ނަޑެއްލާގަވެސް ހުރި އެހެން ހުރި ރައްޔިތުންނާ ގުޅުން ހުރި އެ ހުރިހާ ކަމަކަށް މަސައްކަތް ކުރުމުގަ ވަރަށް ސާބިތުކަމާއެކީގަ ވަރަށް ކެރިގެން މިއަދާ ހަމަޔަށް ވެސް އަޅުގަނޑު މި އުޅުނުހެން ވަރަށް ސާބިތުވެ އަޅުގަނޑު ހުންނާނަން. އިންޝާﷲ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ފުރަތަމަ ބުރުގެ ފަހު ސުވާލު ދަންނަވާލާނަން. ދާއިރާގެ ރައްޔިތުންގެ ޚިޔާލާ މަޝްވަރާ ހޯއްދެވުމަށް ހަމަޖައްސާފަވަނީ ކޮން އިންތިޒާމްތަކެއްތޯ؟ މިފަހަރު ފުރަތަމަ ފުރުސަތު މިއަރުވަނީ ކެނޑިޑޭޓް ނަމްބަރު 2އަކަށް. ދިވެހިރާއްޖޭގަ މިއޮތީ ޑިމޮކްރަސީއެއް. ތިންބާރު ވަކިވެފަ އޮންނަ ޑިމޮކްރަސީއެއްގެ އެންމެ ރީތި އެއް ލާމަސީލު ސިފަޔަކީ ލާމަރުކަޒީ އުސޫލުން ރާއްޖެ ހިންގުން އިނގޭތޯ. ދާއިރާގެ ހުރި ތިން ރަށުގަ ހުރި މައްސަލަތައް އެންމެ ރަނގަޅަށް އެނގޭނީ ދާއިރާގެ ކައުންސިލްތަކަށް އިނގޭތޯ. ދާއިރާގެ ރައްޔިތުންގެ މަޝްވަރާއާ ލަފާ އެންމެ ފަސޭހައިން ހޯދޭނީ ދާއިރާ ކައުންސިލްތައް މެދުވެރިކޮށް. އަޅުގަނޑު ވާނީ ކައުންސިލްތަކާ ކައިރިން މަސައްކަތްކުރާ ކެނޑިޑޭޓަކަށް. އަޅުގަނޑު ވާނީ ދާއިރާގެ ކޮންމެ މީހެއްގެ ޝަކުވާ ހިފައިގެން އަޅުގަނޑާ ހަމަޔަށް އާދެވޭނެ މެމްބަރަކަށް. އަޅުގަނޑު ވާނީ ދާއިރާގަ ހުރި މައްސަލަތައް އަޑުއަހާ މައްސަލަތަކަށް ހައްލު ހޯދުމަށް މަޖިލީސް ތެރެއިން ވަކާލާތު ކުރާނެ މެމްބަރަކަށް. އަޅުގަނޑު ވާނީ މަޑަވެލި ހޯނޑެއްދޫ ނަޑައްލާގެ ކުދިބޮޑު އެންމެންގެ މެމްބަރަށް. އަޅުގަނޑަކީ އަޙްމަދު މުޙައްމަދު ވަޙީދު ވައްޑެ، ކެނޑިޑޭޓް ނަމްބަރު 2. އަޅުގަނޑަށް ވޯޓު ދެއްވާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެނޑިޑޭޓް ނަމްބަރު 3. އަޅުގަނޑު ވަރަށް ބޮޑަށް ފުންކޮށް ވިސްނާފައި މައްސަލައެއް ތީ. ފާއިތުވެދިޔަ ތަންތަނުގަ މަޖިލީހަށް ވާދަކުރި ބޭފުޅުންނާ ބޭބޭފުޅުން ދައްކަވާފަހުރި ވާހަކަޔާ ބިނާކޮށް، އަޅުގަނޑުވެސް އެއްޗެއް ބުނެލާނަން. ދާއިރާގެ ރައްޔިތުންގެ ޚިޔާލާ އެބޭފުޅުންގެ ވިންދެއް ނުހޯދޭނެ އެބޭފުޅުން ކައިރިއަށް ނުގޮހެއް. ސީދާ އެބޭފުޅުން ކައިރިއަށް ގޮސް އެބޭފުޅުންނާ މަޝްވަރާ ކުރެވި، މި ކައުންސިލްތަކާ މަޝްވަރާ ކުރެވި ރަށްރަށުގަ ހުރި މައްސަލަތައް ވަރަށް ކައިރިން އެބޭފުޅުންގެ ދުލުން ހޯދާގެން ނޫން ގޮތަކަށް އަޅުގަނޑަކަށް ނުފެނޭ އެ ދާއިރާތަކުގެ ހުރި މައްސަލަތައް ހައްލު ކުރެވޭ ތަނެއް. އަޅުގަނޑު ވިސްނާފަ އޮތީ އިރާދަކުރެއްވިއްޔާ ސީދާ ރައްޔިތު މީހާ ކައިރިއަށް ގޮސް، ގެއަށް ގޮސް، ގޭގަ އިށީނދެ، ކައުންސިލަށް ގޮސް، ކައުންސިލުގެ ހުރި ޝަކުވާތައް އަޑުއަހާ، ރައްޔިތުންގެ ޝަކުވާތައް އަޑުއަހާ، އެޔަށް އަޅުގަނޑު މަސައްކަތް ކުރިއަށް ގެންދާނެ. އެ މައްސަލަ ހައްލު ކުރެވޭނެ މަގަށް، އިންޝާﷲ. އަޅުގަނޑު ކެނޑިޑޭޓް ނަމްބަރ. ޝުކުރިއްޔާ. ދެން ފުރުސަތު މި އަރުވަނީ ކެނޑިޑޭޓް ނަމްބަރ 4ކަށް. އާދެ، މިކަމުގަ ރައްޔިތުންގެ ޚިޔާލު ހޯދުން. މި މައްސަލާގަ އަޅުގަނޑު ހިތަށް އަރަނީ އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން އެޕްރޯޗް ކުރަން މި ޖެހެނީ ކައުންސިލްތަކަށް. އެއީ ކައުންސިލްތަކަކީ އެއީ އެ ރަށުގަ ގާއިމަށް ތިބޭ މަރުކަޒެއް. މާނައަކީ އެ ރަށުގެ ބެލެނިވެރި ފަރާތް. އެހެންވީމަ، ކައުންސިލްތަކުން އެބަ ދޭތެރެ ދޭތެރެއިން ބާއްވާ ރައްޔިތުންގެ ބައްދަލުވުންތައް. މި ބައްދަލުވުންތަކުގަ ރައްޔިތުންގެ ކަންބޮޑުވުންތައް ރައްޔިތުން ހިއްސާ ކުރާނެ އެންމެ އަވަސް ފަރާތަކަށް ވެގެންދާނެ ކައުންސިލްތައް. އެހެންކަމުން އެންމެ ފުރަތަމަ ކުރެވިދާނެ އެއްކަމެއް އެއީ ކައުންސިލްތަކާ ބައްދަލު ކޮށްގެން ކައުންސިލުން އެ މައުލޫމާތު އެއްކުރުން. މީ ޒަމާނީ ޓެކްނޮލޮޖީގެ ދުނިޔެ. އެހެންވީމަ، މި ދުނިޔޭގަ އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ކަމެއް އެއީ، އަޅުގަނޑު ކުރާނެ ކަމެއް އެއީ، މީސް މީޑިއާގަ ހަމަ އެ ބޭފުޅުންގެ ޚިޔާލުތައް ނުވަތަ ބޭނުންވާ ކަމެއް ޓެގުކޮށްފަ އަޅުގަނޑަށް ހަމަ ފޮނުވާލީމަ އޮތީވެސް ފެންނާނެ މަގެއް. އެހެންވީމަ، ފުރަތަމަ ކަމަކީ އެއީ ކައުންސިލްތައް މެދުވެރިކޮށްގެން އެކަން ކުރުން. އެންމެ ރަނގަޅު ގޮތަކީ އެއީ ރައްޔިތުންގެ ގާތަށް ގޮސްގެން ރައްޔިތުންގެ އަޑު ހަމަ ސީދާ މެމްބަރު އެހުން. އެހެންވީމަ، މި ތިން ގޮތުން ކުރެ ހަމަ ކޮންމެ ގޮތެއް ވެސް ރަނގަޅުވާނެ. އެހެން އަޅުގަނޑަށް ގަބޫލު ކުރޭ ގޮތުގަ އެންމެ ރަނގަޅު ގޮތަކީ މަދުވެގެން، މާނައަކީ އަހަރެއްގެ ދެފަހަރު ނުވަތަ ތިން ފަހަރު ރައްޔިތުން ގާތަށް ދިޔުން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އަދި މިހާހިސާބުން ފުރަތަމަ ބުރުގެ ސުވާލުތައް ނިމުނީ. ދެވަނަ ބުރުގެ ސުވާލުތަކާއެކު ކުޑަކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭ ބައްދަލުކޮށްލާނަން. މަޖިލިސް 2024 މަޑަވެލި ދާއިރާގެ ބަހުސް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. ބަހުސްގެ ދެވަނަ ބުރާއެކު ކުރިއަށް ދާއިރު މި ބުރުވެސް އަޅުގަނޑު ތިން ސުވާލެއް ދަންނަވާލާނަން. ކޮންމެ ސުވާލެއް އަޅުގަނޑު ދަންނަވާލާނެ އެއްފަހަރު، ސުވާލު ތަކުރާރެއް ނުކުރާނަން. އެއަށްފަހު ކޮންމެ ބޭފުޅަކަށް ވެސް ސުވާލަށް ޖަވާބު ދެއްވަން 1 މިނެޓުގެ ވަގުތުކޮޅެއް އަރުވާނަން. މި ބުރުގެ ސުވާލުތައް އަޅުގަނޑު ނަގާނެ އަޅުގަނޑު ކައިރީގަ ބެހެއްޓިފަ މިހިރަ ގުޅި، މި ގުޅީގަ މިހިރަ ސުވާލުތަކަކީ އަޅުގަނޑުމެން މިކަމަށް ހުޅުވާލި ފުރުސަތުގަ ތިބޭފުޅުންނަށް ސުވާލު ދަންނަވާލުމަށްޓަކާ އާއްމުންގެ ތެރެއިން އެސްއެމްއެސް ކުރެއްވި ބޭފުޅުން ފޮނުވާފައިވާ ސުވާލުތަކަށް ފާހަގަކޮށްލަމުން ފުރަތަމަ ސުވާލަށް އަޅުގަނޑު ޖެހިދާނަން. ފުރަތަމަ ސުވާލަކަށް މިއޮތީ، މި ދާއިރާގަ ހުރި މައްސަލަތަކުގެ ތެރެއިން މަޑަވެލި ބިމުގެ ދަތިކަމާ ބޯހިޔާވަހިކަމުގެ މައްސަލަޔަކީ ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް މިކަމު، ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް. މިކަން ހައްލުކުރަން މަޑަވެލީގެ ބިން ހިއްކުމާ ހައުސިން ޔުނިޓްތައް އިމާރާތްކުރުމަކީ ރައްޔިތުން ބޭނުންވާ ވަރަށް ބޮޑު އެދުމެއް. މިކަމަށްޓަކާ ކުރައްވާނެ މަސައްކަތަކީ ކޮބާތޯ؟ މިފަހަރު ފުރަތަމަ ފުރުސަތު މިއަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 3ކަށް. އާދެ، މަޑަވެލީގެ ބިމުގެ ދަތިކަމާ ބެހޭ ވާހަކަ ދެންމެ ދެކެވިއްޖެ. އެހެންނަމަވެސް، މަޑަވެލީގެ ބިމުގެ ދަތިކަން ހައްލު ނުވެ އޮންނަތާ މިހާރު 20އެއްކަ އަހަރަށްވުރެ ގިނަވެގެން ހިނގައްޖެ. ފާއިތުވެދިޔަ ސަރުކާރު، އަޅުގަނޑު ނިސްބަތްވާ އެމްޑީޕީގެ ސަރުކާރުގަ އަޅުގަނޑު ހުރީ ފިޝަރީޒް މިނިސްޓްރީގެ އެގްޒެކެޓިވް ޑައިރެކްޓަރަކަށް، ސީނިއާ އެގްޒެކެޓިވް ޑައިރެކްޓަރަކަށް. އަދި މި އެމްޑީޕީގެ ދާއިރާ ރައީސްގެ ހައިސިއްޔަތުން ދާއިރާގެ ރައްޔިތުން އަޅުގަނޑަށް، ހާއްސަކޮށް މަޑަވެލީގެ ރައްޔިތުން އެ ހުށައެޅި ހުށައެޅުވުމަކާ ގުޅިގެން މަޑަވެލީގެ ބިން ހިއްކުމަށް ބޭނުންވާ މި ވަރަށް ގިނަ މަޝްވަރާތަކެއް ކުރެވި، މިހާރު ވަނީ މަޑަވެލީގެ ބިން ހިއްކުމުގެ އެއްބަސްވުމުގަ ސޮއެކުރެވި އެމްޓީސީސީއާ ހަވާލުކުރެވިފަ. މިހާރު ދެން އޮތީ ބިން ހިއްކުމުގެ މަރުހަލާ. ސަރުކާރު ބަދަލުވުމާ ގުޅިގެން އެކަންކަން މިހާރު މިއޮތީ މި އެހެން ގޮތަކަށް ވެފަ. އަޅުގަނޑު ދެން ޖެހެނީ މަޖިލީހުގެ ތެރެއިން އެބަ ފުރިހަމަ ކުރަން. ޝުކުރިއްޔާ. ދެން ފުރުސަތު މިއަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 4ކަށް. އާދެ، މަޑަވެލީގެ ބިމުގެ މައްސަލަ. މި މައްސަލާގަ އަޅުގަނޑަށް ފެންނަނީ ދެގޮތެއް. އެއްގޮތަކީ މަޑަވެލީގެ ބިން ހިއްކުން. އަނެއްގޮތަކީ މިހާރު އޮތް ބިމުން ފްލެޓް އެޅުން. އެއީ ގިނަ ރައްޔިތުންތަކަކަށް ބޯހިޔާވަހިކަން ފޯރުކޮށްދޭން ޖެހޭ އިރުގަ ބިމުގެ ދަތިކަން މިހާ ބޮޑަށް އޮވެމެ، އެ ގޯތިތައް އެގޮތަށް ބަހަން ވެއްޖެ ކަމަށް ވަންޏާ އޭގެން އަންނާނީ ނުރަނގަޅު ނަތީޖާއެއް. އެހެންވީމަ އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ ފުރަތަމަ ކަމަކަށް ބިން ހިއްކުން މީ ވަގުތު ނަގާނެ ކަމެއް. އެހެންވީމަ ހިކިފަ އޮތް ބިމެއްގަ އިމާރާތެއް އަޅާކަށް މާގިނަ ވަގުތެއް ނުނަގާނެ. އެހެންވީމަ އެތަނުގަ އިމާރާތެއްކޮށް ރައްޔިތުންނަށް ލުއި ގޮތަކަށް އެ ލޯނުތައް ދެއްކޭނެ ގޮތެއް މެދުވެރިކޮށްގެން ރައްޔިތުންނަށް އެކަން ފޯރުކޮށްދިނުމަކީ އެއީ މަޑަވެއްޔަށް މިވަގުތަށް އޮތް އެންމެ ރަނގަޅު ހައްލު. އެހެންނަމަވެސް ދިގު މުއްދަތަކަށް ހައްލު ބަލާއިރުގަ ބިން ހިއްކެން ޖެހޭ. ބިން ހިއްކައިގެން ނޫނިއްޔާ ބިމުގެ ދަތިކަން ހައްލެއް ނުކުރެވޭނެ. އެހެންވީމަ، އަޅުގަނޑު ވިސްނާ ވިސްނުމަކީ މި ނިމުނު ފެބްރުއަރީ މަހުގެ 29 ވަނަ ދުވަހުގެ ބިމާ ބެހޭ ޤާނޫނަށް އޮތް އިސްލާހެއް ހުށަހަޅަން، އާއްމުންގެ ކޮމެންޓަށް ވެސް އެދިފަ. އަޅުގަނޑު ހުންނާނެ އަޅުގަނޑުގެ ކޮމެންޓު ހުށަހަޅާފަ. އެހެންވީމަ، ބިމާ ބެހޭ ޤާނޫނުގެ ތެރެއިން ވެސް މިކަން ހައްލު ކުރެވެން އެބައޮތް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 2. މަޑަވެއްޔަށް ބިމުގެ ދަތިކަމަކީ މިއަދު ޖެހިގެން އުޅޭ މައްސަލައެއް ނޫން. އަޅުގަނޑަކީ މަޑަވެލީގަ އުޅެ ބޮޑުވި މަޑަވެލި ދަރިއެއް. އަޅުގަނޑަށް އެނގޭ މަޑަވެލީގެ ހާލަތު. މަޑަވެލި އެއްގެއެއްގެ ތެރޭގަ އެތައް ބައިވަރު އާއިލާތައް އެބަ އުޅޭ. އިޖްތިމާއީ، އިޤްތިޞާދީ އެތަކެއް މައްސަލަތަކެއް މިކަމުގެ ސަބަބުން އެބަ ކުރެވޭ. މަޑަވެލީގަ ބިމެއް ނެތް. މަޑަވެލީގެ އެންމެ ފަހުން ރޯ ހައުސް އަޅަން ވެސް ބިން ހިއްކަން ޖެހުނު އިނގޭތޯ. އަޅުގަނޑުމެން އެބަ ޖެހޭ މަޑަވެލީގެ ދުރުރާސްތާ މެދުރާސްތާ ޕްލޭންތަކެއް ހަދަން އިނގޭތޯ. މަޑަވެލީގެ މިހާރު އޮތް ޕްލޭނަށް އަމަލު ކުރަން އަޅުމެން އެބަ ޖެހޭ. މަޑަވެލީގެ މިހާރު އެއޮތް އާބާދީއަށް ބޭނުންވާ ބިން ހިއްކާ، ބިން ހިއްކުމަކުން އަދި ނުފުދޭ އިނގޭތޯ. އަޅުމެންނަށް މަޑަވެލީގެ ބިމުގެ ދަތިކަމަށްވުރެ ގެދޮރުގެ ދަތިކަން މުހިންމީ އިނގޭތޯ. އަޅުމެންނަށް އެބަ ފެނޭ ބައެއް ގޯތިތައް ހަމަ އިމާރާތް ނުކުރެވި ހުންނަތަން އިނގޭތޯ. އަޅުގަނޑަށް ފެނިގެން ދިޔައީ 2013 ނޮވެމްބަރު 17 އިން 2018 ނޮވެމްބަރު 17 ވަނަ ދުވަހަށް ހަމަ ރައީސް ޔާމީން ކުރެއްވި ވެރިކަމުގަ މިކަމަށް ކުޑަވެސް ހައްލެއް ލިބިގެން ދިޔަ އިނގޭތޯ. އަޅުގަނޑު އިންޝާﷲ މިކަމަށް ހައްލު ހޯދަދޭނަން މަޖިލިސް ތެރެއިން. އަޅުގަނޑު ކެންޑިޑޭޓް ނަމްބަރަކީ 2. އަޅުގަނޑަށް ތިބޭފުޅުން ވޯޓު ދެއްވާ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. މި ބުރުގެ ދެވަނަ ސުވާލު. ސުވާލު ދަންނަވާލަން. ފެނާ ނަރުދަމާގެ ނިޒާމްގެ މައްސަލަޔާ ޒުވާނުންގެ ތަރައްގީއަށް ބޭނުންވާ ކަންކަމާ ދާއިރާގެ އިޤްތިޞާދީ އަދި އިޖްތިމާޢީ ތަރައްގީ ކުރިއެރުމަށް ގިނަ ދަތިތައް އެބަހުރި. މިކަންކަން ހައްލުކޮށްދެއްވަން ބާރު އަޅުއްވާ ކުރައްވާނީ ކޮން ކަމެއްތޯ؟ މިފަހަރު ފުރަތަމަ ފުރުސަތު ލިބިވަޑައިގަންނަވަނީ ކެންޑިޑޭޓް ނަމްބަރު 4ކަށް. އާދެ، ފެނާ ނަރުދަމާގެ މައްސަލަ. ފެނާ ނަރުދަމާގެ މައްސަލަޔަކީ އެއީ އަސާސީ ހައްގެއް. ޤާނޫނު އަސާސީގަ އަސާސީ ހައްގުތަކުގެ ބާބުގަ ކަށަވަރުކޮށްދޭންޖެހޭ ހައްގެއް އެއީ. މިއަދާ ހަމަޔަށް އެ ހައްގު މަޑަވެލި ދާއިރާގެ ރައްޔިތުންނަށް ނުލިބި އޮތީ ކީއްވެގެން ކަމެއް އަޅުގަނޑަކަށް ނޭނގެ. ހަމަ ގައިމުވެސް ރާއްޖޭގެ ގިނަ ހިސާބުތަކަކަށް އެ ހައްގު ވަނީ ލިބިފަ. ދެން އޮތީ ޒުވާނުންގެ މައްސަލަ. ޒުވާނުންގެ މައްސަލަތަކަށް ބަލާއިރުގަ ޒުވާނުންނަށް ވަޒީފާގެ މައްސަލަ މީ އެންމެ ފުރަތަމަ ކަމަކަށް ފާހަގަކޮށްލަން ޖެހެނީ. ވަޒީފާގެ ދަތިކަން ހަމަ އެއާ އެއްކޮށް ޒުވާނުން ބޭނުންވޭ އެބަ ކުޅިވަރު ކުޅޭނެ ތަނެއް. އަޅުގަނޑު ނިމިދިޔަ ސަރުކާރުގެ ވެސް މި މިނިސްޓަރާ ބައްދަލު ކުރިން މަޑަވެލީގެ ފުޓްބޯޅަ ދަނޑުގެ މައްސަލައިގަ. ވިދާޅުވި ބަޖެޓުގަ އޮތީ ހިމަނާފަ. ބަޖެޓުގެ ހިމަނާފަ އެ އަހަރު ވެސް ނިމިގެން ދިޔައީ ދަނޑަށްވީ ގޮތެއް ނޭނގުނު. އެހެންވީމަ މި ހުންނަނީ މީ އަޅުގަނޑުމެން ތަންކޮޅެއް ސީރިއަސްކޮށް ބަލަން ޖެހޭ ކަންކަން. ދެން މިއޮތީ އިޤްތިޞާދީ މައްސަލަތައް. އިޤްތިޞާދަށް ބަލާއިރުގަ ދާއިރާ ބެލިޔަސް މަޑަވެލި އަދި ހޯނޑެއްދޫ ނަޑެއްލާ ބެލިޔަސް ފައިސާ ވަންނަ ކޮޅުކޮޅު އެބަހުރި. މަސްވެރިކަމުގެ ރަށެއް މަޑަވެއްޔަކީ. އެކަމަކު އެންމެ ކުޑަމިނުން ނެތެއް ނޫންތޯ އެތަނަށް ފެން ލިބޭނެ ނިޒާމެއް ވެސް. ފެން ލިބޭނެ ނިޒާމެއް ވެސް. އެހެންވީމަ މީ ހައްލު ކުރަން ޖެހިފަ ހުރި ކަންކަން ކަމަށް އަޅުގަނޑު ދެކެނީ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 2. ފެނާ ނަރުދަމާއަކީ އިންސާނީ ހައްގެއް. ދިވެހި ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީގެ 23 ވަނަ މާއްދާއިން ކޮންމެ ދިވެހި ރައްޔިތަކަށް ލިބެންޖެހޭ ހައްގެއް އިނގޭތޯ. އަޅުމެންނަށް ފެނިގެން ދިޔައީ ސަރުކާރުތަކުން މި އިހުމާލުވެގެން ދާތަން އިނގޭތޯ. އަދުގެ ސަރުކާރުން އޭ މިހިރަ ޕޯޑިއަމާ މީތޯ އަޅުމެންނަށް މި ހުސް ޕޯޑިއަމްތޯ އަޅުމެންނަށް އަދުގެ ސަރުކާރުން ހައްގުވަނީ. އަޅުމެންނަށް އެބަ ބޭނުންވޭ ސަރުކާރުގެ ސިޔާސަތުތައް ހާމަކުރެވެން އިނގޭތޯ. އަޅުމެންނަށް، އަޅުގަނޑަށް އެންމެ ބޮޑަށް ކަންބޮޑުވާ އެއް މައްސަލައަކީ ޒުވާނުންގެ މައްސަލަ. މަޑަވެލީގެ ކޮންމެ ޒުވާނަކީ ތައުލީމު ހާސިލް ކުރުމަށްފަހު މަހަށް ދެވޭނެ ޒުވާނެއް ނޫން. މިކުދިންނަށް އެބަ ޖެހޭ އަޅުމެން ގޮތްތައް ހޯދަން. މަޖިލީސް ތެރެއިން މިކުދިންނަށް ތައުލީމާ ތަމައްދުންގެ ރޮނގުން ކުރިއެރޭނެ ފަހި ފުރުސަތުތައް ހޯދަން ޖެހޭ، ވަޒީފާގެ ފުރުސަތުތައް ހޯދަން ޖެހޭ. މަޑަވެލި ދާއިރާއަކީ ގުދުރަތީ ރީތި ދާއިރާއެއް. މަޑަވެއްޔަށް، މަޑަވެލި ދާއިރާ ޓޫރިޒަމް އަންނަން ޖެހޭ. އަޅުމެންނަށް އިތުރު ބެޑުތައް އެތާ އުފެއްދެން ޖެހޭ. އުފެދުނީމާ މަޑަވެލި ދާއިރާގެ ޒުވާނުންނަށް ވަޒީފާ ލިބޭނެ. އަޅުގަނޑަކީ ތިބޭފުޅުންގެ ކެންޑިޑޭޓް، ކެންޑިޑޭޓް ނަމްބަރު 2. އަޅުގަނޑަށް ވޯޓު ދެއްވާ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 3. އާދެ، މަޑަވެލި ދާއިރާގެ ފެނާ ނަރުދަމާގެ މައްސަލާގަ ހާއްސަކޮށް މަޑަވެލީގަ ނަރުދަމާގެ މައްސަލައެއް މިހާރު ވަނީ 8 އަހަރު ފުރިފަ، ނަރުދަމާ ފުރިހަމަ ނުކުރެވި. ވަކި ސަރުކާރެއް ކުށްވެރި ކުރުމެއް ނެތް. ކޮންމެ ގޮތެއްވިޔަސް ނަރުދަމާއަކީ މަޑަވެއްޔަށް، ތޮއްޖެހިފަ އޮތް މަޑަވެއްޔަށް ވަރަށް މުހިއްމު ކަމެއް. ފެނުގެ ނިޒާމް މިހާރު ވަނީ އަޅާ ނިމިފަ، އެކަމަކު އަދި އޭގެ ހިދުމަތް ވަނީ ނުދެވި. ފާއިތުވި ސަރުކާރުން ފެނުގެ ނިޒާމް އަޅާ ނިންމާފަ، އަދި ފެނުގެ ހިދުމަތް ނުދެވި ވަނީ. އެހެންވީމަ، އެބުނާހެން، އެވިދާޅުވާހެން، މި މަޑަވެލީގެ ޒުވާނުން ވަރަށް ބައިވަރު ޒުވާނުން އެބަ ތިބި ފުޓުބޯޅަ ކުޅެވޭނެ އިންތިޒާމް ހަމަނުޖެހި. އަޅުގަނޑުމެން ފާއިތުވި ސަރުކާރުން ވަނީ ފުޓުބޯޅަ ދަނޑު ހެދުމަށްޓަކާ ކުންފުންޏަކާ ހަވާލު ކުރެވިފަ. އެހެންނަމަވެސް ސަރުކާރު ބަދަލުވުމާ ގުޅިގެން އެ ޕްރޮޖެކްޓް ވެސް ވަނީ ހުއްޓިފަ. މަޑަވެލި ދާއިރާގަ ކުޅިވަރު ކުރިއެރުމަށްޓަކާ އަޅުގަނޑު އިރާދަ ކުރެއްވިއްޔާ، ކުޅިވަރާއި މިކަންކަން ކުރިއެރުމަށްޓަކާ އަޅުގަނޑު އިރާދަ ކުރެއްވިއްޔާ ވަރަށް ބޮޑު މަސައްކަތެއް ކުރާނަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ދެވަނަ ބުރުގެ ފަހު ސުވާލު، ތިންވަނަ ސުވާލަށް އަޅުގަނޑު ޖެހިދާނަން. ސުވާލު ދަންނަވާލަން. މި ދާއިރާގެ ވެސް ރަނގަޅު ސިއްހީ ހިދުމަތެއް ނުލިބުމުގެ މައްސަލަ ބޮޑު. މި މައްސަލައަށް އޮތީ ކޮން ހައްލެއްތޯ؟ އަދި ތިޔަ ކެންޑިޑޭޓަށް ކުރެއްވޭނެ ކަމަކީ ކޮބައިތޯ؟ މިފަހަރު ފުރަތަމަ ފުރުސަތު ލިބިވަޑައިގަންނަވަނީ ކެންޑިޑޭޓް ނަމްބަރު 2އަކަށް. އާދެ، އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ އިނގޭތޯ، ދިވެހިރާއްޖޭގެ އުފެދިގެން އައި ވެރިކަންތަކުގަ 2013 ނޮވެމްބަރު 17 އިން 2018 ވަނަ އަހަރަށް ރައީސް ޔާމީން ކުރެއްވި ވެރިކަމުގަ ގެންގުޅުއްވި ހަރުދަނާ ސިޔާސަތުތައް އިނގޭތޯ. އަޅުގަނޑަކީ ރައީސް ޔާމީނުގެ ކެންޑިޑޭޓް އިނގޭތޯ. އަޅުގަނޑަށް އެނގޭ ރައްޔިތުންނަށް، މަޑަވެލި ދާއިރާގެ ރައްޔިތުންނަށް ސިއްހީ މައްސަލަތަކަށް ހައްލު ހޯދެވޭނީ ވަށާ ޖެހޭ ނިޒާމަކުން ވެރިކަން ކުރާ ރަށް މާލެއާ މަޑަވެލީގެ ސިއްހީ ނިޒާމާ ގުޅުވާލައިގެން އިނގޭތޯ. ރައީސް ޔާމީނުގެ ޒައާމަތުގަ ކޮންމެ ރަށެއްގަ ބޭސް ފިހާރައެއް ގާއިމު ކުރެއްވި، ކޮންމެ އަތޮޅެއްގަ ސްޕެޝަލިސްޓުން ގާއިމު ކުރެއްވި އިނގޭތޯ. މަޑަވެލި ދާއިރާގެ މަޑަވެލީގަ ޚާއްޞަކޮށް ކޮންމެ ލެބޯޓްރީއެއްގަ، ލެބޯޓްރީގެ ޚިދުމަތްތައް ދެމުން ގެންދިޔަ އިނގޭތޯ. ސިއްހީ މައްސަލައަކީ އަޅުގަނޑުމެންނަށް އިހުމާލު ނުކުރެވޭނެ މައްސަލައެއް. މައްސަލަތަކަށް ހައްލު ހޯދޭނީ އެ މައްސަލަތައް ރަނގަޅަށް ދެނެގަނެ، އެ މައްސަލަތަކަށް އިޚްލާޞްތެރިކަމާ އެއްކޮށް ހައްލު ހޯދަން މަސައްކަތްކޮށްގެން އިނގޭތޯ. އަޅުގަނޑު އިންޝާﷲ އެކަން ކުރާނަން. ސަރުކާރުގެ ތެރެއިން ސަރުކާރު ޖަވާބުދާރީ ކުރުވަން ޖެހޭ ހާލަތްތަކު ޖަވާބުދާރީ ކުރުވާ، އެއްބާރުލުން ދޭން ޖެހޭ ހާލަތްތަކު އެއްބާރުލުން ދޭނަން. އަޅުގަނޑަކީ ކެންޑިޑޭޓް ނަމްބަރު 2. އަޅުގަނޑަށް ވޯޓު ދެއްވާ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 3. އާދެ، މަޑަވެލި ދާއިރާގެ ސިއްހީ ހާލަތު ވަރަށް ގޯސް ހަގީގަތުގަ. މަޑަވެލި ދާއިރާގެ މި ވަރަށް އަޅުމެން މި ނިމިދިޔަ ސަރުކާރު، އަޅުމެންގެ އެމްޑީޕީ ސަރުކާރުގަ ގާފްދާލު ނަޑެއްލާގަ ވެސް ލެބޯޓްރީ ހިދުމަތް ގާއިމު ކުރެވިގެން ދިޔައީ. އަދި މަޑަވެލީގަ ވެސް އެކްސްޓެންޝަން އެއް ގާއިމު ކުރެވިގެން ދިޔައީ. ނަމަވެސް އަޅުގަނޑުމެން އެންމެ ބޭނުންވާ، އެންމެ ރަނގަޅަށް އެކަން ނުކުރެވި އޮތީ، ސިއްހީ ހިދުމަތަކީ ރަނގަޅު ޑޮކްޓަރުންނާ އެކަމާ ގުޅުންހުރި ފަންނީ ބޭފުޅުން އެތަންތަނަށް ގެނެވި ތިބެވިގެން ކުރެވޭނެ ކަމެއް. އިމާރާތެއް އަދި ހުއްޓަކަސް އެކަމެއް ނުކުރެވޭނެ. އިރާދަކުރެއްވިއްޔާ މަޖިލީހުގެ ތެރެއިން އަޅުގަނޑު ސަރުކާރާ އެކުވެސް އަދި ސަރުކާރާ އެކު ކުރަންޖެހޭ މަސައްކަތެއް ކޮށްގެން، ސަރުކާރާ ގުޅިގެން ކުރަންޖެހިއްޖެޔާ، ގުޅިގެން ކުރަންޖެހިއްޖެ ހާލަތެއްގަ ވެސް، އެނޫން ގޮތްގޮތުން ސަރުކާރު ޖަވާބުދާރީ ކުރުވައިގެން ކުރަންޖެހުނަސް، މަޑަވެލި ދާއިރާގެ ސިއްހީ ހާލަތު ރަނގަޅު ކުރުމަށް އަޅުގަނޑު ވަރަށް ބޮޑު މަސައްކަތެއް ކުރާނަން. އަޅުގަނޑު ކެންޑިޑޭޓް ނަމްބަރަކީ 3. ޝުކުރިއްޔާ. ދެން ފުރުސަތު މިއެރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 4އަކަށް. އާދެ، އަޅުގަނޑުމެން އަބަދުވެސް ޤާނޫނުތައް ހަދާއިރުގަ ނުވަތަ ބިލުތަކާ އެއްޗެއް ފަރުމާ ކުރެވޭއިރުގަ އަބަދުވެސް ވިސްނުން ހުންނަނީ މާލެ. އަބަދުވެސް މާލެ. މާލެ ތަރައްގީ ކުރުން، މާލޭގެ ސިއްހީ ނިޒާމު، މާލެ ނޫނީ މާލެ ސަރަހައްދު. މިއަށްވުރެ ދުރަށް އަޅުގަނޑުމެން އެބަޖެހޭ ވިސްނަން. މިސާލަކަށް އަޅުގަނޑުމެންގެ މި މަޑަވެލި ދާއިރާ. މާލެއަށް ދަތުރަށް ކުރަން ވިޔަސް ގާތްގަނޑަކަށް އެބަ ނަގާ ފްލައިޓެއްގަ ވިޔަސް ގަޑިއަކާ 15 ވަރަކަށް މިނެޓް. އެއަށްވުރެސް ގިނަ ވިއްޔާ ވާނީ. އަނެއްކާ އެހާ ޚަރަދު ބޮޑު. އެހެންވީމަ، ކަމެއް ދިމާވެގެން އެ ބޭނުންވާ ރަނގަޅު ފަރުވާ ހަމަޔަށް ދާންވާއިރުގަ އިންސާނަކަށް މި އޮންނަނީ ވާނެ އެއްޗެއް ވެފަ. އެކަން ހައްލު ކުރެވޭނެ ކަމަށް އަޅުގަނޑަށް މިހިނދުން މިހިނދަށް ގަބޫލު ކުރެވޭ ގޮތަކީ އެއީ، މާލެއިން އެބަ ޖެހޭ، މާލޭގެ ހޮސްޕިޓަލްތަކުގަ މި ތިބަ ޑޮކްޓަރުން އެތަނަށް ފޮނުވަން. ހަމަޖެހޭ ކޮންމެސް ނިޒާމެއްގެ ތެރެއިން ފޮނުވައިގެން މިކަން ހައްލު ކުރެވިދާނެ. މިހިނދަށް ދުރު ރާސްތާއަށް މިކަން ކުރާ ކަމުގަ ވާނަމަ އޮތް ހައްލަކީ ހަމަ ކޮންމެ ރަށެއްގަ ވެސް ޑޮކްޓަރުން ތިބުން، ފެންވަރު ރަނގަޅު. ދެން ކޮންމެސް އެއްރަށެއް ރަނގަޅަށް ތަރައްގީ ކޮށްފަ އެރަށަށް އެ ތިން ރަށުގެ ކަންތައްތައް ކުރެވޭ ގޮތަށް އެކަހަލަ ގޮތަކަށް މެނޭޖް ކުރުން އޮތީ. އެއީ އަޅުގަނޑަށް ވިސްނޭ ވިސްނުމަކީ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ދެން މިއޮތީ ފަހުބަސް، ފަހުބަސް ވިދާޅުވުމުގެ ފުރުސަތު އަޅުގަނޑު އަރުވާނީ ބަހުސް ފެށުމުގެ ކުރިން ތިޔަ ކެންޑިޑޭޓުންގެ މެދުގަ އަޅުގަނޑުމެން ނެގި ގުރުއަތު ތަރުތީބުން. ފަހުބަސް ވިދާޅުވުމުގެ ފުރަތަމަ ފުރުސަތު ލިބިވަޑައިގަންނަވަނީ ކެންޑިޑޭޓް ނަމްބަރު 4އަކަށް. އާދެ، އަޅުގަނޑު ކުރިމަތިލައިގެން މިހިރީ މަޑަވެލި ދާއިރާގެ 20 ވަނަ މަޖިލީހުގެ ގޮނޑިއަށް. ރައްޔިތުންގެ ކިބައިން އަޅުގަނޑު އެދޭ އެދުމަކީ، ވަރަށް ވިސްނުންތެރިކަމާ އެއްކޮށް ވޯޓު ދެއްވުމަށް. ވޯޓަކީ ހަމަ ހަގީގަތުގަވެސް އަމާނާތެއް. އެއާމެދުގަ ޚިޔާނާތްތެރި ވެއްޖިއްޔާ ޖަވާބުދާރީވާން ޖެހޭ ދުވަހު ޖަވާބުދާރީވާން ޖެހޭނެ. އެ ދުވަހަކުން ދާނެ ތަނެއް ނޯންނާނެ. އަޅުގަނޑުމެން ރިޝްވަތުގެ ފައިސާގެ ޖެހި މި ނުބައި ގޮތަކަށް ގޮސްފި ކަމަށް ވަންޏާ، އެ ޖެހުނީ ވަރަށް ނުރައްކާތެރި މަޅިއެއްގަ. ސަބަބަކީ އެއީ، ދުޢާ އިޖާބަ ނުކުރައްވާ ސަބަބުތަކުގެ ތެރޭގައި އޮންނަނީ ޙަރާމް ފައިސާ ބޭނުންކުރުން. މި އެތެރެހައްޓަށް ވަނުމަށްފަހުގަ ކިހިނެއްތޯ މީތި ނަގަނީ؟ އެއީ ޓިކެޓެއް ގޮތުގަ ބޭނުން ކުރިޔަސް، ފޯނެއްގެ ގޮތުގަ ބޭނުން ކުރިޔަސް، މާލީ ފައިސާ ގޮތުގަ ބޭނުން ކުރި ކަމުގަ ވިޔަސް، ރިޝްވަތު ވާނީ ރިޝްވަތަށް. އެ ނަމެއް ބަދަލެއް ނުވާނެ. އެހެންވީމަ، އަޅުގަނޑުމެން ބަލިވިޔަސް، ދައްކަން މިޖެހެނީ ޑޮކްޓަރަކަށް. ފޮތި ގަންނަން ޖެހިއްޖާ ދާން ޖެހެނީ ފޮތި ފިހާރަޔަކަށް. ދެން ކީއްވެގެންތޯ ޤާނޫނު ހަދާ މަޖިލީހަށް ޤާނޫނީ މީހަކު ހުއްޓާ އެހެން ދާއިރާގެ މީހަކު އިސްވާން ޖެހެނީ؟ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވީ، ތިމަން މަނިކުފާނުގެ ވެރިކަމުގަ ތިބޭނީ ކިޔަވައިގެން ތިބި މީހުންނޭ. ދާއިރާޔަކަށް ކިޔަވައިގެން ތިބި މީހުން ވާދަކުރާ ހާލަތުގަ އެއްވަރު ވެއްޖިއްޔާ އިސްކަން ދެއްވާނީ އެތަނަކަށް ސްޕެޝަލައިޒް ވި މީހާށޭ. އެހެންމަ އެގޮތުން ބެލި ކަމުގައިވެސް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ މި މަސައްކަތް ކުރެވޭނީ އަޅުގަނޑަށް ކަމަށް. އަޅުގަނޑުގެ މި މަސައްކަތުގެ ތަޖުރިބާ އެބަހުރި. ޢިލްމީ ގޮތުން ވެސް އަޅުގަނޑު މިކަމުގަ މަސައްކަތްތެރޭގަ އުޅެފަ ހުރީމަ، ރާއްޖޭގަ އެކި ހިސާބުތަކަށް ދަތުރުކޮށްފަ ހުރީމަ، ގިނަ މީހުންނާ ބައްދަލުވި، ގިނަ މީހުންގެ ކޮމެންޓްތައް އަޅުގަނޑަށް ލިބުނު. އެހެންވީމަ، އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މަޑަވެލި ދާއިރާ 20 ވަނަ މަޖިލީހަށް ހަމަ އެންމެ އެކަށޭނެ ކެންޑިޑޭޓަކީ އަޅުގަނޑު، ކެންޑިޑޭޓް ނަމްބަރު 4، އުސައިދު. އަޅުގަނޑަށް ވޯޓް ދެއްވާ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ދެވަނަ ފުރުސަތު ލިބިވަޑައިގަންނަވަނީ ދެވަނަ ކެންޑިޑޭޓަށް. ޝުކުރިއްޔާ. މަޑަވެލި، ހޯނޑެއްދޫ އަދި ނަޑައްލާ ހިމެނޭ މަޑަވެލި ދާއިރާގެ މަޖިލީސް ގޮނޑިއަށް 20 ވަނަ ރައްޔިތުންގެ މަޖިލީހުގެ މަޑަވެލި ދާއިރާ ތަމްސީލު ކުރުމަށް އަޅުގަނޑު މިނިކުތީ މިއަދާ ހަމަޔަށް މަޑަވެލި ދާއިރާ ހައްލު ނުލިބިހުރި އިޖުތިމާޢީ އިޤްތިޞާދީ ބޮޑެތި މައްސަލަތަކަށް ވަކާލާތުކޮށް ހައްލު ހޯދަދިނުމަށް. ވޭތުވެދިޔަ ދައުރުތަކުގަ މެމްބަރު މަސައްކަތް ކޮށްފަވަނީ ކޮންމެ މެމްބަރަކުވެސް އެމީހެއްގެ މަސްލަހަތު ހިމާޔަތްކުރުމުގަ، އަމިއްލަ ވިޔަފާރި ފެށުމުގަ، އަމިއްލަ ސިޔާސީ ކުރިމަގު ބައްޓަން ކުރުމުގަ. ހަނާވަނީ ރައްޔިތުން. އަޅުގަނޑު މުޅި މަސައްކަތް އަމާޒުކުރާނީ މަޑަވެލި ދާއިރާގެ ރައްޔިތުން ސިޔާސީ ކަސްތަޅުން މިނިވަން ކުރުމަށް، ތައުލީމީ ގާބިލު ޖީލެއް އުފައްދާ ބާރުވެރި ޖީލެއް ބިނާ ކުރުމަށް. މަޑަވެލި ދާއިރާގެ ލޮބުވެތި ރައްޔިތުން، ތިޔަ ރައްޔިތުންގެ އަޑު އިއްވުމުގަ އަޅުގަނޑު ފަހަކަށް ނުޖެހޭނަން. ހައްގުގަ ވަކާލާތު ކުރުމަށް ފަހަކަށް ނުޖެހޭނަން. އަޅުގަނޑު ކޮންޓްރޯލް ކުރާ ސަރުކާރު ކުންފުންޏެއްގެ އެމްޑީއެއް ނުހުންނާނެ. އަޅުގަނޑުގެ ރިމޯޓް އޮންނާނީ ތިޔަ ލޮބުވެތި ރައްޔިތުންގެ އަތުގަ. ދެމި ހުންނާނީ ތިޔަ ރައްޔިތުންގެ ޚިދުމަތުގަ. އަޅުގަނޑަކީ މަޑަވެލި ދާއިރާގެ ރައްޔިތުންގެ ކެންޑިޑޭޓް އަޙްމަދު މުޙައްމަދު ވަޙީދު ވައްޑެ. އަޅުގަނޑުގެ ކެންޑިޑޭޓް ނަންބަރަކީ 2. އަޅުގަނޑަށް ތިބޭފުޅުން ވޯޓު ދެއްވާ. އިންޝާﷲ މަޑަވެލި ދާއިރާ އާ ރަން ޒަމާނެއް އަލުން އަނބުރާ ހޯދަދޭނެ ކެންޑިޑޭޓަކީ ތިބޭފުޅުންގެ ވައްޑެ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ފަހުބަސް ވިދާޅުވުމުގެ ފަހު ފުރުސަތު ލިބިވަޑައިގަތީ ކެންޑިޑޭޓް ނަންބަރު 3އަކަށް. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑު އިބްރާހިމް ނާފިޒަކީ މަޑަވެލި ދާއިރާޔަށް ވަރަށް ފަރިތަ ބޭފުޅެއް. އަޅުގަނޑު މަޑަވެލި ދާއިރާގެ ރައްޔިތުންނާ ކައިރިން މަސައްކަތް މި ކުރަނީ ވަރަށް ބޮޑަށް އެ ބޭފުޅުންގެ އިހުސާސްތަކާ ހުރިހާ އެއްޗެއް ދެނެގަތުމަށްޓަކާ. ފާއިތުވި 18 ވަރަކަށް އަހަރު މެދުނުކެނޑި އަޅުގަނޑު މިއުޅެނީ މި ހަރަކާތުގަ. މަޑަވެލި ދާއިރާގެ ހުރި ކަންބޮޑުވުންތައް ހައްލުކުރުމަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ފަރިތަވާނެ މިހާރު. ސަބަބަކީ އަޅުގަނޑު މި ކަމަށްޓަކާ މި މައުލޫމާތު އެއްކޮށް މި ހުރިހާ ކަމަކަށް ތައްޔާރުވާތާ ވަރަށް ދުވަސް ވެއްޖެ. އެހެންވީމަ، މަޑަވެލި ދާއިރާގެ ރައްޔިތުން ވަރަށް ވިސްނާފަ އަޅުގަނޑަށް ވޯޓު ދެއްވުމަކީ އަޅުގަނޑު ވަރަށް އެދޭ ކަމެއް. ސަބަބަކީ މިއަދާ ހަމަޔަށް އަޅުގަނޑު މަސައްކަތް ކުރަމުން މި އަންނަނީ މަޑަވެލި ދާއިރާގެ މީހުންނަށް އެ ބޭފުޅުން ބޭނުންވާ ހުރިހާ ޒާތެއްގެ ކަންކަން ފަހިކޮށްދިނުމަށްޓަކާ ރެޔާ ދުވާލު މެދުނުކެނޑި 24 ގަޑިއިރު ބުނާނަމަ އަޅުން މި ހުންނަނީ އޮން ކޯލްގަ އެ ބޭފުޅުންނަށްޓަކާ. އެހެންވީމަ، ދާއިރާގެ ހުރި އެ ވިދާޅުވާ ކަހަލަ ހުރިހާ މައްސަލަތަކެއް ހައްލު ކުރުމުގެ ފޯމިއުލާ އަޅުގަނޑު އަތުގައި އެބަހުރި. މަޖިލީހުގެ އެތެރެއިން އަދި ބޭރުން ވެސް، އަދި އަޅުގަނޑުގެ އަމިއްލަ ހައިސިއްޔަތުން ވެސް އެ ކުރަންޖެހޭ ހުރިހާ ކަމެއް މިހާރުވެސް މިދަނީ ކުރަމުން. އިރާދަކުރެއްވިޔާ ކުރިއަށް އޮތްތަނުގަ ދެން އޮތީ މާ ބާރު ސްޕީޑެއްގަ ކުރުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އަޅުގަނޑުމެން ޕީއެސްއެމްގެ ފަރާތުން ތިބޭފުޅުންނަށް ފޮނުވި ދައުވަތު ގަބޫލުފުޅު ކުރައްވާ ތިން ކެންޑިޑޭޓުން ވެސް އަޅުގަނޑުމެންގެ މި ބަހުސްގަ ބައިވެރިވެ ދެއްވި ކަމަށްޓަކާ ޕީއެސްއެމްގެ ނަމުގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި މިހާ ހިސާބުން މަޑަވެލި ދާއިރާގެ ބަހުސް ނިމުނީ. ދެން އޮންނާނީ ފަރެސްމާތޮޑާ ދާއިރާގެ ބަހުސް. އެ ބަހުސް އޮންނާނީ މިއަދު ހަވީރު 4 ގަޑި 0 މިނެޓުގަ. އެ ބަހުސަށް ވެސް އެންމެ ބޭފުޅުންނަށް ދައުވަތު އަރުވަމުން އެންމެ ބޭފުޅުންނަށް ވެސް ރައްކާތެރި ދުވަހަކަށް އެދެމުން ވަކިވެލަން. ވައްސަލާމު ޢަލައިކުމް.